Okay, good morning students. Good morning sir. Good morning sir. Good morning all of you. Today we are going to discuss about double ordinate. So already we have discussed in a parabola chapter also double ordinate. What is meant by double ordinate? Anyone can say? Y-X. Double ordinate. చాలా సింపుల్ గా గుర్తుపెట్టు. మన పారాబోలాలో క్లియర్ గా చెప్పాం ఆర్డినేట్ అంటే ఏంటి, డబుల్ ఆర్డినేట్ అంటే దాన్ని ఎలా గుర్తుపెట్టుకోవాలి ఈజీగా. Y డబుల్ ఆఫ్ Y కోఆర్డినేట్ అంటే 2y1 జస్ట్ లైక్ డబుల్ ఆర్డినేట్ అంటే. బట్ డెఫినేషన్ పాయింట్ ఆఫ్ వ్యూలోకి వచ్చేటప్పటికి a chord perpendicular to the principal axis of the conic, chord which is perpendicular to the principal axis of the conic is called double ordinate. Simple ga cheppalante, but a point p anedi point on the conic avutundi. A chord passing through a point p on the ellipse and perpendicular to the major axis, that is the principal axis of the ellipse, that is called double ordinate. So next a tarvata length of the double ordinate chesi manaki length of the distance of the double ordinate from vertex ichesi length of the double ordinate ganaku mana parabola lo chapter lo. సో మనం చాలా ప్రాబ్లమ్స్ చేసాం ఆబ్జెక్టివ్లో కూడా అవి. రైట్, నెక్స్ట్ దట్ ఈస్ ద డబుల్ ఆర్డినేట్ సార్. డబుల్ ఆర్డినేట్ నీడ్ నాట్ బి పాసింగ్ త్రూ ఫోకస్. నెక్స్ట్ ఫోకల్ కార్డ్. వాట్ ఈస్ మెంట్ బై ఫోకల్ కార్డ్? వాట్ ఈస్ మెంట్ బై ఫోకల్ కార్డ్? Chord passing through focus. Yes, very good. So a chord passing through, any chord passing through focus is called focal chord. Simple ga cheppalam. But ikkada ellipse chapter kabatti a chord of the ellipse passing through the focus, either of the foci of the ellipse is called a focal chord. A chord of the ellipse passing through either of the foci of the ellipse is called a focal chord. Diagram observe cheyandi ante focus nunchi pass avvali compulsory ga. Focus nunchi pass ayinatlade that chord is called focal chord. Next mari double ordinate focal chord next definition em expect cheyachu cheppandi. ఈ రెండింటిని క్లబ్ చేస్తే ఒక డెఫినేషన్ వస్తుంది కదా, లాటస్ రెక్టమ్. లాటస్ రెక్టమ్, వెరీ గుడ్. సో లాటస్ రెక్టమ్ అంటే ఏ డబుల్ ఆర్డినేట్ పాసింగ్ త్రూ ద ఫోకస్ లేదా ఏ కార్డ్ పాసింగ్ త్రూ ఫోకస్ అండ్ పర్పెండిక్యులర్ టు ద మేజర్ యాక్సిస్ ఆర్ ప్రిన్సిపల్ యాక్సిస్. ప్రిన్సిపల్ యాక్సిస్ ఈజ్ కాల్డ్ లాటస్ రెక్టమ్. ఏ ఫోకల్ కార్డ్ ఆఫ్ ఎన్ ఎలిప్స్ perpendicular to the major axis of the ellipse and passing through is a focal chord of the ellipse perpendicular to the major axis of the ellipse is called the lattice rectum. And a focal chord ani akkade cheppesaru kabatti problem ledhu. Kada a chord passing through the focus and perpendicular to the principal axis is called the lattice rectum. Ala kuda cheppukochu simple ga. Right, mari ippudu lattice, if the lattice rectum meets the ellipse in L and L dash, then LL dash is called length of lattice rectum. Length of lattice rectum, LL dash is called length of lattice rectum. మరి ఇప్పుడు ఈ lattice rectum కి ఇంకా డైరెక్ట్ గా lattice rectum అంటే మీరు అందరూ ఫార్ములా వేసేస్తారని ఆబ్జెక్టివ్ లో డిఫరెంట్ వేస్ లో మనల్ని అడుగుతూ ఉంటారు. అనదర్ నేమ్ ఏంటి లాటస్ రెక్టమ్కి? ఇంకా రెండు విధాలుగా అడగవచ్చు మనకి లాటస్ రెక్టమ్ లెంత్ ఫైండ్ అవుట్ చేయమని. లాటస్ లెంత్ ఆఫ్ లాటస్ రెక్టమ్ అనే
వర్డ్ రాకుండా ఆ సెంటెన్స్ రాకుండా మనం లెంత్ ఆఫ్ లాటస్ టెక్టం కనుక్కోవాల్సి వస్తుంది. ఏ ఏ కేసులో చేయొచ్చు అది, ఏ ఏ కేసులో అలా అడుగుతారు చెప్పండి. సో పైన డయాగ్రామ్స్ మీరు అబ్జర్వ్ చేస్తే ఫోకల్ కార్డ్ ఒకటి, డబుల్ ఆర్డినేట్ ఒకటి. సో ఇప్పుడు ఈ లాటస్ రెక్టమ్ ఇంకో విధంగా ఎలా అడగవచ్చు అంటే లీస్ట్ లెంత్ ఆఫ్ ద ఫోకల్ కార్డ్, లీస్ట్ లెంత్ ఆఫ్ ద ఫోకల్ కార్డ్. ఇవన్నీ నోటెడ్ అయిపోవాలి డయాగ్రామ్. అంటే లాటస్ రెక్టమ్ మనకి ఎన్ని విధాలుగా వేరే విధంగా ఎలా అడుగుతున్నాడు అది కాదు, అది గుర్తుంచుకోవాల్సిందే. అది మనం లాటస్ రెక్టమ్ ఏముంది ఎవరైనా గుర్తుంచుకుంటారు, మొద్దోడు కూడా గుర్తుంచుకుంటాడు లాటస్ రెక్టమ్ అంటే. మరి మనం చేయాల్సింది ఏంటి అంటే అసలు లాటస్ రెక్టమ్ ఇంకా ఎన్ని విధాలుగా అడుగుతారు ఎగ్జామినేషన్లో, అది మనం చాలా కేర్ఫుల్గా బాగా పర్ఫెక్ట్ క్లీన్ అబ్జర్వేషన్ ఉండాలి. నెక్స్ట్, సో లీస్ట్ లెంత్ ఆఫ్ ద ఫోకల్ కార్డ్ ఆఫ్ ఎనీ కానిక్ అడిగినట్లయితే దట్ ఈస్ కాల్డ్ లెంత్ ఆఫ్ ద లాటస్ రెక్టమ్ ఆఫ్ దట్ కరస్పాండింగ్ కానిక్. సో లీస్ట్ లెంత్ ఆఫ్ ద కానిక్ అనేది ఏ చాప్టర్లోనే అడగవచ్చు, ఏ కానిక్ చాప్టర్లోనైనా డిస్కస్ చేసుకోవచ్చు మనం. నెక్స్ట్, మరి ఈ లాటస్ రెక్టమ్ అంటే మీరు టబీమన్ ఆన్సర్ చెప్పేస్తారని చెప్పేసి వాళ్ళు ఏమంటారంటే ఈ లాటస్ రెక్టమ్ని ఇంకో విధంగా ఇస్తారు. ఏ కార్డ్ ఆఫ్ ద ఎలిప్స్ which is a perpendicular to the principal axis also passes through the focus s, meets the ellipse at l and l dash, then the length of the chord adugutaru. Ante chudandi, ante manaki a lattice rectum ane word raakunda definition form lo istunnadu. అంటే కార్డ్ పర్పెండిక్యులర్ టు ద ప్రిన్సిపల్ యాక్సిస్ అండ్ పాసింగ్ త్రూ ద ఫోకస్ మీట్స్ ద పారాబోలా ఎట్ పి అండ్ క్యూ, దెన్ పి క్యూ ఈజ్ ఈక్వల్ టు, సేమ్ ఇదే ప్రాబ్లం మనం పారాబోలా చేసాం. ఇప్పుడు నేను సెంటెన్స్ చదివినటువంటి ప్రాబ్లమే మనం పారాబోలా చేసాం. ఏ కార్డ్ ఆఫ్ ద ఎలిప్స్ పర్పెండిక్యులర్ టు ద ప్రిన్సిపల్ యాక్సిస్ అండ్ పాసింగ్ త్రూ ద ఫోకస్ మీట్స్ ద ఎలిప్స్ మీట్స్ ద పారాబోలా అట్ పి అండ్ క్యూ, దెన్ పి క్యూ ఈజ్ ఈక్వల్ టు అడిగాడు. అంటే సింప్లీ లెంత్ ఆఫ్ లాటస్ రెక్టమ్. అంటే ఆ క్వశ్చన్, అంటే డెఫినేషన్ పర్ఫెక్ట్గా మన దగ్గర మైండ్లో ఉంటే వాళ్ళు అడిగిన క్వశ్చన్కి ఐడియాస్ వచ్చేస్తూ ఉంటాయి మనకి. సో కాబట్టి లెంత్ ఆఫ్ లాటస్ రెక్టమ్ అని ఎన్ని విధాలుగా అడగవచ్చు అనేది మీరు చాలా క్లారిటీగా ఉండాలి ఎప్పుడు కూడా, అది మైండ్లో ఉంచుకోండి పర్ఫెక్ట్గా. నెక్స్ట్ వన్ థీరమ్, లెంత్ ఆఫ్ లాటస్ రెక్టమ్ ఆఫ్ ద ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఈక్వల్ టు వన్ వేర్ ఏ గ్రేటర్ దాన్ బి ఈజ్ టూ బి స్క్వేర్ బై ఏ. సో ఫర్ స్టాండర్డ్ ఫామ్ ఆఫ్ ఏ గ్రేటర్ దాన్ బి మీన్స్ స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్, ఏ లెస్ దాన్ బి లేదా బి గ్రేటర్ దాన్ ఏ అనొచ్చు. బి గ్రేటర్ దాన్ ఏ అంటే దట్ ఈస్ ద వర్టికల్ ఎలిప్స్. So A greater than B, standard form, that is a horizontal ellipse. So there are two types of ellipses, that is one is horizontal ellipse, another one is vertical ellipse. So rendu points mind lo unchukondi, A greater than B horizontal, that is standard form. So B greater than A vertical form, that's all. Aa rendu forms mind lo unchukondi ante. Right, ipudu standard form of ellipse ki సో లెంత్ ఆఫ్ లాటస్ రెక్టమ్ టూ బి స్క్వేర్ బై ఏ అని ప్రూవ్ చేస్తున్నాము. సో ఆల్రెడీ లెంత్ ఆఫ్ లాటస్ రెక్టమ్ ప్రూఫ్ మనం పారాబోలాలో ఎలా చేసామో అదే ప్రొసీజర్. ప్రొసీజర్లో ఎటువంటి చేంజ్ లేదురా. లెట్ ఎల్ఎల్ డాష్ బి ద లెట్ ఎల్ఎల్ డాష్ బి ద లెంత్ ఆఫ్ లాటస్ రెక్టమ్ ఆఫ్ ద ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఇక్కడ వన్. ఒకసారి డయాగ్రామ్ అబ్జర్వ్ చేయండి. లాటస్ రెక్టమ్ అంటే పాసింగ్ త్రూ ద ఫోకస్ అండ్ పర్పెండిక్యులర్ టు ద మేజర్ యాక్సిస్. ఫోకస్ పర్పెండిక్యులర్ టు మేజర్ గ్రీన్ లైన్ లాటస్ రెక్టమ్ మనకి. సో లాటస్ రెక్టమ్ మీట్స్ ద ఎలిప్స్ ఎట్ ఎల్ అండ్ ఎల్ డాష్గా ట్రీట్ చేసుకోండి. సో ఇప్పుడు ఆల్రెడీ మనం ఐపీ ప్రూఫ్లో చేసాం కోఆర్డినేట్స్ ఆఫ్ ద ఫోకస్ ఏఈ కామా జీరో అని ప్రూవ్ చేసాం ఆల్రెడీ.
That means CS, length of CS is AE. And let SL, we don't know the value of SL, let it be some L ga treat cheskondi. Focus S is equal to AE comma 0. And yes, if SL is equal to small L, then what are the coordinates of L? AE comma small L. AE comma L. Then L is equal to AE comma L. But L lies on the ellipse. That means AE comma L lies on the ellipse. Then substitute AE comma L in the ellipse equation. So x place lo AE substitute cheyandi, y place lo L substitute chesthe AE whole square by A square plus L square by B square equal to 1 vastundi. L lies on the ellipse. Substitute x equal to AE, y equal to L in the equation of ellipse. Whereas AE whole square by A square plus L square by B square equal to 1. So then A square gets cancelled out on the and after E square plus L square by B square equal to 1. Then L square by B square equal to 1 minus E square. But the value of, what is the value of 1 minus E square? In the ellipse of standard form, b square is equal to a square into 1 minus e square. So therefore, 1 minus e square value can be written as b square by a square. So therefore, l square by b square is equal to b square by a square. Then by taking cross multiplication, we get l square is equal to b power 4 by a square. Then L is equal to B square by A. So therefore, the coordinates of L are AE comma B square by A. And SL, the small L means the length of SL that is equal to B square by A. Mara apra length of lattice rectum ante apra 2 times of SL avutundi. LL dash equal to 2 times of SL that is equal to 2 B square by A. So that is a length of lattice rectum of the ellipse in standard form, 2b square by a. So ipudu manaki aa l yokka coordinates telisipoyindi manaki ante l ae comma l ante that is ae comma b square by a, that is one end of the lattice rectum of the ellipse. Now let us discuss all the ends of lattice rectums. So there are two lattice rectums in the ellipse. So therefore, the two lattice rectums are called lattice recta. Lattice rectum is a singular word. Lattice recta, plural word avutundi. Lattice recta, R-E-C-T-A, recta, lattice recta. So ippudu ends of manaki lattice rectum find out cheddam. Manaki two types of ellipses lo ends of lattice rectum okka sari observe cheyandi andaru kuda. The coordinates of the four ends of the lattice rectum of the ellipse x square by a square plus y square by b square equal to 1, where a greater than b. H on the lattice rectum ends L, L dash, L1, L1 dash. So already we know that the graph of the curve is symmetric in all the quadrants. Already last class ka mana discuss chestunnam manam. Graph of the curve is symmetric in all the quadrants. That means graph of the curve above x axis ela untundo, below x axis kuda alage untundi, alage y axis ki left side ela untundo, y axis ki right side kuda alage untundi graph. But also the graph of the curve is symmetric about both the coordinate axes. సో కాబట్టి ఇప్పుడు మనకి ఈ ఎల్ యొక్క కోఆర్డినేట్స్ వచ్చేసాయి ఆల్రెడీ. ఇప్పుడు సిఎస్ వాల్యూస్ ఏఈ, ఈ ఎస్ఎల్ లెంత్ స్మాల్ ఎల్ కాబట్టి దెన్ ద కోఆర్డినేట్స్ ఆఫ్ ఎల్ ఆర్ ఏఈ కామా బి స్క్వేర్ బై ఏ. నౌ వాట్ ఆర్ ద కోఆర్డినేట్స్ ఆఫ్ ఎల్ డాష్? ఏఈ కామా మైనస్ బి స్క్వేర్ బై ఏ. ఓకే, వెరీ గుడ్. అండ్ వాట్ ఆర్ ద కోఆర్డినేట్స్ ఆఫ్ ఎల్ వన్? Yes. Minus AE comma B square by A. Very good. Minus AE comma B square by A. And the length minus AE, the B square by length.
బట్ నెగటివ్ ఎక్స్ యాక్సిస్ కాబట్టి అప్పుడు ఎస్ డాష్ యొక్క కోఆర్డినేట్స్ మైనస్ ఏఈ కామా జీరో కాబట్టి అప్పుడు దిస్ ఈజ్ కోఆర్డినేట్స్ ఆఫ్ ఎల్ వన్ ఆర్ మైనస్ ఏఈ కామా బి స్క్వేర్ బై నౌ వాట్ ఆర్ ద కోఆర్డినేట్స్ ఆఫ్ ఎల్ వన్ డాష్ మైనస్ ఏఈ కామా మైనస్ బి స్క్వేర్ బై ఏ వెరీ గుడ్ మైనస్ ఏఈ కామా మైనస్ బి స్క్వేర్ బై సో మనకి ఇప్పుడు ఎగ్జామినేషన్ లో దీని మీద ఎలాంటి క్వశ్చన్ అడుగుతారు ఫోర్ మార్క్స్ క్వశ్చన్ ఇంపార్టెంట్ రా ఇందులో ఆల్రెడీ పెరాబోలా చేసాం మనం సేమ్ క్వశ్చన్ మనకి ఎలిప్స్ లో కూడా ఉంటుంది ఏం క్వశ్చన్ అంటే అది ఫైండ్ ద ఈక్వేషన్ ఆఫ్ టాంజెంట్ అండ్ నార్మల్ ఎట్ పాజిటివ్ ఎండ్ ఆఫ్ లాటస్ రెక్టమ్ అంటారు అంటే మనకి పెరాబోలాలో పాజిటివ్ ఎండ్ ఏ కామా టు ఏ మరి ఇక్కడ పాజిటివ్ ఎండ్ ఏమవుతుంది పాజిటివ్ ఎండ్ ఆఫ్ లాటస్ రెక్టమ్ అంటే ఇది ఫస్ట్ పాయింట్ ఫస్ట్ ప్రూవ్ చేసిందే పాజిటివ్ ఎండ్ లేదా ఒక్కోసారి ఈక్వేషన్ ఆఫ్ టాంజెంట్ అండ్ నార్మల్ ఎట్ ద ఎండ్ ఆఫ్ లాటస్ రెక్టమ్ ఇన్ ఫోర్త్ క్వాడ్రంట్ సో ఇప్పుడు ఆ పాయింట్ దగ్గర మనం టాంజెంట్ నార్మల్ ఈక్వేషన్ ఆల్రెడీ మనకి టాంజెంట్ వాట్ ఈస్ ఈక్వేషన్ ఆఫ్ టాంజెంట్ అట్ పిఎక్స్ వన్ వై వన్ టు ఎనీ కర్వ్ ఎస్ ఈక్వల్ టు జీరో సింపుల్ ఈక్వేషన్ ఆఫ్ టాంజెంట్ అట్ ఏ పాయింట్ ఏ కర్వ్ తీసుకున్నా ఫార్ములా ఎస్ వన్ ఈక్వల్ టు జీరో మరి నార్మల్ అంటే టాంజెంట్ కి పర్పెండిక్యులర్ గా ఉంటూ ఇచ్చిన పాయింట్ నుంచి పాస్ అయ్యేదే నార్మల్ ఈక్వేషన్ అంటే స్లోప్ ఆఫ్ టాంజెంట్ కనుక్కొని స్లోప్ ఆఫ్ నార్మల్ తర్వాత ఈక్వేషన్ ఆఫ్ నార్మల్ కనుక్కుంటే టాంజెంట్ నార్మల్ వచ్చేస్తుంది ఎక్కడికి వెళ్ళినా ప్రొసీజర్ మారదు టాంజెంట్ నార్మల్ సర్కిల్స్లోనైనా పెరాబోలా అయినా ఎలిప్స్ అయినా హైపర్బోలా అయినా ప్రొసీజర్లో ఎటువంటి మార్పు ఉండదు యాక్చువల్గా టాంజెంట్కి నార్మల్కి సపరేట్ ఫార్ములాలు కూడా ఉన్నాయి మనకి బట్ వీటన్నిటికన్నా మనం ఫస్ట్ ఇయర్లో నేర్చుకున్న టాంజెంట్స్ నార్మల్సే బెస్ట్ అనమాట ఏ దేనికైనా సరే టాంజెంట్ నార్మల్ క్యాలిక్యులేట్ చేయమన్నప్పుడు ఎప్పుడూ కూడా ఫస్ట్ ఇయర్ టాంజెంట్స్ నార్మల్స్ ప్రొసీజర్ ఈజ్ ద బెస్ట్ ప్రొసీజర్ రైట్ సో ఇప్పుడు నోట్ పాయింట్ మరి ఇప్పుడు నెక్స్ట్ ఫామ్ అంటే వర్టికల్ ఎలిప్స్ తీసుకున్నట్లయితే ఇప్పుడు స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్కి 2b² / a లెంత్ ఆఫ్ లాటస్ రెక్టమ్ అవుతుంది వాట్ ఈస్ ద లెంత్ ఆఫ్ లాటస్ రెక్టమ్ ఆఫ్ ఎలిప్స్ x² / a² + y² / b² = 1 వెన్ b గ్రేటర్ దాన్ a మళ్ళీ చెప్పాలి ఇంకొకసారి చెప్పాము రైటే వెరీ గుడ్ 2a² / b అంటే మనకి స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్ కి వర్టికల్ ఎలిప్స్ కి డిఫరెన్స్ ఏంటి అంటే జస్ట్ a అండ్ b ఆర్ ఇంటర్చేంజ్డ్ ఏ అండ్ బిఆర్ ఇంటర్చేంజ్ అంటే లెంత్ విషయంలోకి వచ్చేటప్పటికి జస్ట్ ఏ అండ్ బిఆర్ ఇంటర్చేంజ్ సో ఫస్ట్ స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్కి 2a² / b ఈజ్ లెంత్ ఆఫ్ లాటస్ రెక్టమ్ ఫర్ ద వర్టికల్ ఎలిప్స్ లెంత్ ఆఫ్ లాటస్ రెక్టమ్ ఈజ్ 2a² / b మరి అదేవిధంగా ఈ వర్టికల్ ఎలిప్స్ కూడా ఆల్ ఎండ్స్ ఆఫ్ లాటస్ రెక్టమ్ రాసుకుందాం రా అంటే ఇప్పుడు వర్టికల్ ఎలిప్స్ తీసుకున్నాం అనుకోండి మరి ఆటోమేటిక్గా మనకి అక్కడ ఏం చేసాము ఈక్వేషన్ ఆఫ్ ఎలిప్స్లో లాస్ట్ క్లాస్లో మనకి యాక్చువల్గా యాక్సెస్ని రొటేట్ చేస్తే వచ్చినటువంటి ఎలిప్స్ x² / b² + y² / a² = 1 వచ్చింది ఆ తర్వాత ఏం చేసాం మనం ఏబీలు ఇంటర్చేంజ్ చేసుకొని x² / a² + y² / b² = 1 రాసుకున్నాం అంటే అక్కడ ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ అయిపోయినాయి మీరు అబ్జర్వ్ చేయండి అంటే ఫార్ములా ప్రూఫ్లో మనకి యాక్సెస్ని రొటేట్ చేసి చేంజ్ ఆఫ్ యాక్సెస్ ఫార్ములాలు రాసుకుంటే ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ అయిపోయింది అంటే ఇక్కడ కూడా మనం ఈ 4 పాయింట్స్లో ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ చేస్తూ అట్ ది సేమ్ టైం ఏ ప్లేస్లో బి ప్లేస్లో ఏ రాసుకున్నట్లయితే మనకి ఆ వర్టికల్ ఎలిప్స్కి సంబంధించి 4 ఎండ్స్ ఆఫ్ లాటస్ రెక్టమ్ వస్తాయిరా అంటే ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ చేసుకోవాలి ఏ అండ్ బి ఆల్సో ఇంటర్చేంజ్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఇదే ప్రాబ్లం పాజిటివ్ ఎండ్ ఆఫ్ లాటస్ రెక్టమ్ ఫర్ వర్టికల్ ఎలిప్స్ రాద్దాం అంటే ఏమవుతుంది ఈ రెండు ఇంటర్చేంజ్ చేసుకోవాలి ఫస్ట్ అంటే b² / a ఇంటర్చేంజ్ చేసుకోవాలి తర్వాత ఏ ప్లేస్లో బి ప్లేస్లో ఏ రాసుకోవాలి
అంటే అప్పుడు ఎల్ యొక్క కోఆర్డినేట్స్ ఏమవుతాయి అంటే ఏ స్క్వేర్ బై బి కామా బిఈ అవుతుంది. సో అంత అవసరం లేదు వర్టికల్ ఎలిప్స్కి ఎండ్స్ ఆఫ్ లాటర్ సెక్టర్ అవసరం లేదు మనకి. ఐపీఏలో అడగలేదు, ఏమైనా ఆబ్జెక్టివ్లో కూడా ఎక్కడ అడగలేదు మనకి. బట్ అడగడానికి అయితే ఛాన్స్ ఉంది. అందుకనే మనం కన్ఫ్యూజ్ అవ్వకుండా సో వాట్ ఆర్ ద చేంజెస్ ఆర్ నీడెడ్ టు ఫైండ్ ద ఎండ్స్ ఆఫ్ లాటర్ స్ట్రక్టమ్ ఫర్ వర్టికల్ ఎలిప్స్ అనేది మనం అబ్జర్వేషన్ చేసుకోవాలి. అబ్జర్వ్ చేయండి, జస్ట్ ద కోఆర్డినేట్స్ ఆఫ్ ద ఫోర్ ఎండ్స్ ఆఫ్ ద లాటర్ స్ట్రక్టమ్ ఆఫ్ ద ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బీ స్క్వేర్ ఈక్వల్ టు వన్ వేర్ జీరో లెస్ దాన్ ఏ లెస్ దాన్ బి దట్ ఈస్ బి గ్రేటర్ దాన్ ఏ. సో ఇన్ దిస్ కేస్ ద షేప్ ఆఫ్ ద ఎలిప్స్ ఈజ్ లైక్ దిస్. వర్టికల్ ఎలిప్స్ తెలుసు మీకు ఆల్రెడీ. సో ఎస్ ఎస్ డాష్ అంటే వై కోఆర్డినేట్స్ వై యాక్సిస్ మీద ఉంటాయి ఫోకై, అలాగే వర్టిసీస్, అలాగే ఎండ్స్ ఆఫ్ లాటర్ సెక్టమ్ ఇలా ఉంటుంది ఏ ఏ ఎల్ ఎల్ డాష్ ఎల్ వన్ ఎల్ వన్ డాష్. సో ఇప్పుడు దీనికి మనకు ఫార్ములాలో బి అండ్ బి డాష్ అనేవి ఎండ్స్ ఆఫ్ మైనర్ యాక్సిస్ అవుతున్నాయి మనకి ఎప్పుడు కూడా. సో అప్పుడు ఏ స్క్వేర్ బై బి కామా బిఈ ఈజ్ వన్ ఎండ్ ఆఫ్ లాటర్ సెక్టమ్ జస్ట్ లైక్ సేమ్ మనకి పారాబోలాలు లాగానే. పెరాబోలాలో వై స్క్వేర్ ఈక్వల్ ఫోర్ ఎక్స్ స్టాండర్డ్ ఫామ్కి వన్ అండ్ హాఫ్ లాటర్ సెక్టమ్ ఏ కామా టూ ఏ అయితే ఎక్స్ స్క్వేర్ ఈక్వల్ టు ఫోర్ ఏ వైలో జస్ట్ అక్కడ ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ చేశాం, ఏబిలు ఇంటర్చేంజ్ చేయాల. ఎందుకని అది వై స్క్వేర్ ఈక్వల్ ఫోర్ ఏ ఎక్స్, ఇది ఎక్స్ స్క్వేర్ ఈక్వల్ ఫోర్ ఏ వైనే కదా మనం తీసుకుంది పెరాబోలా, అంటే ఏ అక్కడ చేంజ్ అవ్వాల. కాబట్టి జస్ట్ ఓన్లీ కోఆర్డినేట్స్ ఆర్ ఇంటర్చేంజ్ దట్స్ ఆల్. స్టాండర్డ్ ఫామ్ ఆఫ్ పెరాబోలాకి ఏ కామా టూ ఏ వన్ ఎండ్ ఆఫ్ పాజిటివ్ ఎండ్ ఆఫ్ లాటర్ సెక్టమ్ అది. అప్పుడు ఎక్స్ స్క్వేర్ ఈక్వల్ టు ఫోర్ ఏ వైకి టూ ఏ కామా ఏ అయింది పాజిటివ్ ఎండ్ ఆఫ్ లాటర్ సెక్టమ్. జస్ట్ ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఆర్ ఇంటర్చేంజ్ జస్ట్ లైక్ దట్. సో ఇక్కడ కూడా ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ చేసుకోవాలి. బట్ ఇక్కడ మనకి ఏబిలు టూ డిఫరెంట్ వాల్యూస్ ఉన్నాయి కాబట్టి ఆ రెండు డిఫరెంట్ వాల్యూస్ని మనం ఇంటర్చేంజ్ చేసుకున్నాం. సో ఆ ఎక్స్ట్రా చేంజ్ ఇక్కడ మీరు అబ్జర్వ్ చేయాలి. ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ చేస్తూ ఏ అండ్ బి ఆర్ ఇంటర్చేంజ్ ద వాల్యూస్ ఏ అండ్ బి ఆర్ దర్సిమ్ లెటర్స్ ఏ అండ్ బి ఆల్సో ఇంటర్చేంజ్ ఏ స్క్వేర్ బై బి కామా బిఈ. అందుకనే ఆ మెయిన్ ఫోర్ ఫార్మ్స్ అవే గుర్తుపెట్టుకోండి, నాలుగు ఎండ్స్. ఇక ఎలిప్స్ వర్టికల్ ఎలిప్స్ అయితే అప్పుడు కరస్పాండింగ్ చేంజెస్ అక్కడ చేసుకోవచ్చు మనం. ఇవి మనం బై హార్ట్ చేసి గుర్తుంచుకోవాల్సిన నెసెసిటీ లేదు. వాట్ ఆర్ ద చేంజెస్ ఆర్ నీడెడ్ అనేది అబ్జర్వ్ చేస్తే చాలు. ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఆర్ ఇంటర్చేంజ్డ్ అండ్ ఏబి ఆల్సో ఇంటర్చేంజ్డ్ ఇన్ ద కోఆర్డినేట్స్ ఆఫ్ ఎ పాయింట్. సో నో నీడ్ టు బై హార్ట్. సో ఇవి ఎల్ డాష్ ఎల్ వన్ ఎల్ వన్ డాష్ యొక్క కోఆర్డినేట్స్. ఫోర్ క్వాడ్రెంట్స్, సెకండ్ క్వాడ్రెంట్ కావాలనుకోండి ఎక్స్ కోఆర్డినేట్ నెగిటివ్ వై కోఆర్డినేట్ పాజిటివ్, థర్డ్ క్వాడ్రెంట్లో అంటే బోత్ ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఆర్ నెగిటివ్, ఫోర్త్ క్వాడ్రెంట్లో పాయింట్ కావాలంటే ఎక్స్ కోఆర్డినేట్ పాజిటివ్ వై కోఆర్డినేట్ నెగిటివ్ దట్స్ ఆల్. ఓకే ఎంసీక్యూస్ రా. వాట్ ఇస్ ద లెంత్ ఆఫ్ లాటర్ సెక్టమ్ ఆఫ్ ద పారాబోలా ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఈక్వల్ టు 1 వేర్ ఏ గ్రేటర్ దాన్ బి? 2b² బై ఏ, రైట్. ఇన్ ద స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్ కోఆర్డినేట్స్ ఆఫ్ ఎండ్ ఆఫ్ లాటర్ సెక్టమ్ ఇన్ ఫస్ట్ క్వాడ్రెంట్, ఫస్ట్ క్వాడ్రెంట్ లో ఎండ్ ఆఫ్ లాటర్ సెక్టమ్ కావాలి స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్ a, b² / a. ఫోర్త్ క్వాడ్రెంట్ లో చెప్పండి ఎండ్ ఆఫ్ లాటర్ సెక్టమ్ ఇన్ ఫోర్త్ క్వాడ్రెంట్. వెరీ గుడ్, రైట్. నెక్స్ట్ కమింగ్ టు థర్డ్ వన్, ఇన్ ద స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్ ఈక్వేషన్ ఆఫ్ డైరెక్ట్రిక్స్ ఈజ్. ఈక్వేషన్ ఆఫ్ డైరెక్ట్రిక్స్ జాగ్రత్తగా చూడండి, పారాబోలాలో డైరెక్ట్రిక్స్ ఈక్వేషన్, అలాగే ఇక్కడ ఎలిప్స్ లో డైరెక్ట్రిక్స్ ఈక్వేషన్ x equal to a by a. సో అదర్ డైరెక్ట్రిక్స్ ఈక్వేషన్ x equal to minus a by a. x equal to minus a by a. ఆల్రెడీ మనం నేచర్ ఆఫ్ కర్వ్ లో చెప్పుకున్నాం. నెక్స్ట్ ఇన్ ద స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్ డిస్టెన్స్ బిట్వీన్ ద ఫోకై ఎస్ఎస్ డాష్ ఎంత అవుతుంది?
2a अंत कदा एस कोऑर्डिनेट्स ए कामा जीरो रा स्टैंडर्ड फॉर्म लो एस डैश कोऑर्डिनेट्स माइनस ए कामा जीरो अब डिस्टेंस अंटे मॉडुलस ऑफ एक्स वन माइनस एक्स टू अंटे 2a मैं इकड़े मिगता क्वेश्चन अड़ना जाग्रा चपंडी इपू स्टैंडर्ड फॉर्म ऑफ एलिप्स लो डिस्टेंस बिटवीन द डायरेक्ट्रिसेस ఎంత అవుతుంది 2a by e అవుతుంది సో అది చాలా చాలా ఇంపార్టెంట్ పాయింట్ రేపు నేను అడుగుతున్నటువంటి పాయింట్స్ అన్నీ కూడా ఆబ్జెక్టివ్ లోను ఐపి లో కూడా ఉన్నాయి 4 మార్క్స్ ప్రాబ్లమ్స్ లో ఇస్తారు డిస్టెన్స్ బిట్వీన్ ద ఫోకై స్టాండర్డ్ ఫామ్ 2ae డిస్టెన్స్ బిట్వీన్ ద డైరెక్ట్రిసెస్ 2a by e చాలా చాలా ఇంపార్టెంట్ నెక్స్ట్ వేరియస్ ఫామ్స్ ఆఫ్ ఎలిప్స్ సో ఇక్కడ మనకి పారాబోలా లో మీకు యాక్చువల్ గా 8 ఫామ్స్ ఉంటే 4 ఫామ్స్ కి మీకు చార్ట్ వేసి నేర్పానరా ఆ చార్ట్ కరెక్ట్ గా ప్రాక్టీస్ కూడా చేయమని చెప్పాను ఇక్కడ కూడా మనకి సో వేరియస్ ఫామ్స్ ఆఫ్ ఎలిప్స్ ఉన్నాయి అవి కూడా ఇక్కడ కూడా అంతే 4 ఫామ్స్ ఏ ఇక్కడ టోటల్ 8 లేవు ఉన్నవే 4 ఆ 4 లో కూడా మనకి స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్ కి సంబంధించినటువంటి అన్ని పాయింట్స్ మనం పర్ఫెక్ట్ గా నేర్చుకుంటే सो आ स्टैंडर्ड फॉर्म की रिमेनिंग फॉर्म्स की वेरिएशन एदो चूसुकोनी आ वेरिएशन आ पॉइंट्स अन्नितिलो मनं चेंज चेसिनट्लयिते सरिपोतुंदि सो मेन स्टैंडर्ड फॉर्म ऑफ एलिप्स ए बागा नेर्चुकोवालरा सो स्टैंडर्ड फॉर्म ऑफ एलिप्स अनगाने हॉरिजॉन्टल एलिप्स एक्सिस एक्स एक्सिस प्रिंसिपल एक्सिस एक्स एक्सिस सो स्टैंडर्ड फॉर्म ऑफ एलिप्स ला प्रिंसिपल एक्सिस ने ए फॉर्म लो अयिना सरे आ प्रिंसिपल एक्सिस ने मनं मेजर एक्सिस अनि कूडा अंटां एक्स स्क्वायर बाय ए स्क्वायर प्लस वाई स्क्वायर बाय बी स्क्वायर इक्वल वन वेर ए ग्रेटर दैन बी ग्रेटर दैन जीरो दैट इज स्टैंडर्ड फॉर्म ऑफ एलिप्स फॉर द स्टैंडर्ड फॉर्म ऑफ एलिप्स सेंटर सी जीरो कामा जीरो नेक्स्ट द वर्टिसेस आर अंटे वर्टिसेस अंटे मन डेफिनेशन एम చెప్పుకున్నాము व्हाट आर द वर्टिसेस ऑफ ए कॉनिक डेफिनेशन वर्टेक्स ऑफ ए कॉनिक डेफिनेशन చెప్పుకున్నాం points of intersection of principal axis and conic points of intersection of principal axis and conic are called vertices of the conic so ikkada principal axis x axis and points of intersection of x axis and ellipse manam prove chesam kada already y equal to 0 substitute chesukunte x equal to plus r minus a vachindi manaku so appudu a, a, 0 सो अट पॉजिटिव एक्स एक्स मेद पॉइंट ए नेक्स्ट अदे विधा ए डैश माइनस ए कामा जीरो दाने सिंपल गा वर्टिसेस इज इक्वल टू प्लस आर माइनस ए कामा जीरो अनि कूडा रासुकोवच्चु सिंपल गा ए अंड ए डैश अट्ला सेपरेट गा रासे बदुलुगा प्लस आर माइनस ए कामा जीरो अनि कूडा रासुकोवच्चु नेक्स्ट आ तर्वात फोकस यॊक्क कोऑर्डिनेट्स अडुगुतारा फोकस यॊक्क कोऑर्डिनेट्स अंटे ए कामा जीरो ओकटि इंकोटि माइनस ए कामा जीरो वस्तुंदि दाने सिंपल गा फोकस इज इक्वल टू प्लस आर माइनस ए कामा जीरो अनि कूडा रासुकोवच्चु सिंपल गा अंटे मनं अट्ला 2 पॉइंट्स चदवाली अंटे इब्बंदिगा उंटुंदि अनुकुंटे गनुक सिंपल गा प्लस आर माइनस ए कामा जीरो अनि कूडा रासुकोवच्चु अदि फोकस अंटे मेन गा कोऑर्डिनेट्स ई 3 पॉइंट्स अडुगुतारा मनकि एग्जाम मनकि एग्जामिनेशन लो ईपी लो गानि ऑब्जेक्ट लो गानि ईपी लो अयिते इंतवरकु अडुगुतारा 3 पॉइंट्स ऑब्जेक्ट लो अयिते इंका रकरकाल एंड्स ऑफ लैटरल रेक्टम बट एंड्स ऑफ माइनर एक्सिस इवन्नी कूडा अडुगुतू उंटाडु सर अवन्नी तर्वात मन ऑब्जेक्ट लो चूसुकुंदाम राइट नेक्स्ट तर्वात एसेंट्रिसिटी इज स्टैंडर्ड फॉर्म ऑफ एलिप्स की एसेंट्रिसिटी फार्मूला सो इदि बागा इंपॉर्टेंट रा दैट इज द स्क्वायर रूट ऑफ ए स्क्वायर माइनस बी स्क्वायर बाय ए स्क्वायर ఎక్కడి నుంచి వచ్చింది ఈ ఫార్ములా b స్క్వేర్ ఈక్వల్ టు a స్క్వేర్ ఇంటూ 1 మైనస్ e స్క్వేర్ వెరీ గుడ్ b స్క్వేర్ ఈక్వల్ టు a స్క్వేర్ ఇంటూ 1 మైనస్ e స్క్వేర్ నుంచి వచ్చినటువంటి ఫార్ములా రా ఇది yes అంటే స్టాండర్డ్ ఫామ్ అంటే ఏది ఏది లార్జర్ వాల్యూ ఏ యాక్సిస్ లెంగ్త్ ఎక్కువ ఉంటే అది న్యూమరేటర్ లో ఫస్ట్ వస్తుందిరా డినామినేటర్ లో కూడా అదే ए ग्रेटर दैन बी अंत ए स्क्वायर माइनस बी स्क्वायर बाय ए स्क्वायर बी ग्रेटर दैन ए अंटे ए बी इंटरचेंज अब बी स्क्वायर माइनस ए स्क्वायर बाय बी स्क्वायर वस्तु राइट नेक्स्ट इक्वेशंस ऑफ डायरेक्ट्रिसेस आर एक्स इज इक्वल टू प्लस आर माइनस ए बाय ई इपड़े चूसा अमन नेक्स्ट दी
సో ఆర్ రెడ్ లైన్స్ రెండు కూడా డైరెక్ట్ రేసెస్ రావి. ఒకటి ఎక్స్ ఈక్వల్ టు ఏ వై, ఇంకోటి ఎక్స్ ఈక్వల్ టు మైనస్ ఏ వై. ఈక్వేషన్ ఆఫ్ మేజర్ యాక్సిస్, వాట్ ఈస్ ఈక్వేషన్ ఆఫ్ మేజర్ యాక్సిస్? y equal to. Very good. I am asking equation. So major axis, what is the major axis? And x axis. Equation of major axis is y equal to 0. Next, equation of a minor axis. x is equal to. X is equal to 0. Next, length of lattice rectum. 2b square by. Just ipude prove chesam. Next ipude. Now let us discuss a new point. What are the equations of lattice recta? Lattice recta equations enti. Equations of lattice recta. Lattice recta means lattice rectum. Both two equations untai ikkada. Cheppochu meer easy gaane. X is equal to AE ఒక లైన్, ఇంకోటి X is equal to minus AE ఒక లైన్. So therefore, X equations of lattice recta అంటే X is equal to plus or minus AE. Equations of the lattice recta. So equations of the lattice recta are X equal to plus or minus AE. That means lines passing through foci and perpendicular to X axis. Are parallel to y-axis, that is x equal to plus r minus ae. So e points varaku prati ellipse ki meeru by heart chesukovali ra. Next one, x square by a square plus y square by b square equal to 1, where b greater than a, or a less than b anna b greater than a anna okate. So that is called a vertical ellipse. So just meeru ఆ డిఫరెన్స్ ఏంటి అబ్జర్వ్ చేయండి. పాయింట్స్ విషయంలోకి వచ్చేటప్పటికి ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఇంటర్చేంజ్ అవుతూ ఏ అండ్ బి ఆర్ ఆల్సో ఇంటర్చేంజ్ అంతే. ఈక్వేషన్స్లో అయినా సరే ఎక్స్ ప్లేస్లో వై ప్లేస్లో ఎక్స్ వస్తుంది, ఇంటర్చేంజ్ అవుతాయి. ఎలా ఎక్స్ అండ్ వై కోఆర్డినేట్స్ ఎలా ఇంటర్చేంజ్ అవుతున్నాయో ఈక్వేషన్స్లో కూడా ఎక్స్ అండ్ వై వాల్యూస్ ఆర్ ఆల్సో ఇంటర్చేంజ్డ్, ఏబి ఆల్సో ఇంటర్చేంజ్. ఈ రెండు పాయింట్స్ చేయాలి. అంటే స్టాండర్డ్ ఫామ్కి వర్టికల్ ఫామ్కి చేంజెస్ ఏంటి అంటే ఓన్లీ టూ చేంజెస్ ఇన్ ఎవ్రీ ఆస్పెక్ట్. ఎక్స్ అండ్ వై ఆర్ ఇంటర్చేంజ్డ్, ఏ అండ్ బి ఆర్ ఆల్సో ఇంటర్చేంజ్డ్. ఈ రెండు చేంజెస్ే మనం అబ్జర్వ్ చేయాల్సింది. సో సెంటర్, సో పాయింట్ ఎక్స్ 0, 0 స్టాండర్డ్ ఫామ్కి ఆ రెండు ఇంటర్చేంజ్ చేసుకున్నా అగైన్ 0, 0. నెక్స్ట్ది వర్టిసిస్. స్టాండర్డ్ ఫామ్కి ప్లస్ ఆర్ మైనస్ ఏ కామా 0, లేదా ఏ కామా 0 మైనస్ ఏ కామా 0. ఇప్పుడు ఇంటర్చేంజ్ చేస్తూ ఏ ప్లస్లో బి రాయాలి, అంటే 0, b 0, b. వైయాక్సిస్ మీద ఉంటాయి. నెక్స్ట్ ఫోకై, అక్కడ ప్లస్ ఆర్ మైనస్ ఏఈ కామా 0 స్టాండర్డ్ ఫామ్కి, ఇక్కడ 0, ప్లస్ ఆర్ మైనస్ బిఈ రాయాలి. 0, ±b. సో వర్ట్ కోఆర్డినేట్స్ ఆఫ్ పాయింట్స్ అయిపోయినాయి ఇంపార్టెంట్ పాయింట్స్. నెక్స్ట్ ఆ తర్వాత ఎసెంట్రిసిటీ, ఇందాక డిస్కస్ చేసుకున్నామా, బి స్క్వేర్ మైనస్ ఏ స్క్వేర్ బై బి స్క్వేర్ అండర్ రూట్. నెక్స్ట్ ఈక్వేషన్స్ ఆఫ్ డైరెక్ట్ రేసెస్, అక్కడ ఎక్స్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ ఏ బై ఈ, అంటే ఏ ఉంది ఎక్స్ ఉంది, రెండింటిని చేంజ్ చేయాలి. అంటే వై ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ బి బై ఈ. నెక్స్ట్ అది ఈక్వేషన్స్ ఆఫ్ మేజర్ యాక్సిస్, అక్కడ వై ఈక్వల్ టు 0 మేజర్ యాక్సిస్, వై ప్లస్లో ఎక్స్ రాయాలి కాబట్టి ఇక్కడ ఎక్స్ ఇస్ ఈక్వల్ టు 0 మేజర్ యాక్సిస్. ఈక్వేషన్ ఆఫ్ మైనర్ యాక్సిస్, దట్ ఈస్ అక్కడ వై ఈక్వల్ టు, అక్కడ ఎక్స్ ఈక్వల్ టు 0, ఇక్కడ వై ఈక్వల్ టు 0 వస్తుంది. నెక్స్ట్ ఈక్వేషన్స్ ఆఫ్ లాటస్ రెక్టా, లెంత్ ఆఫ్ లాటస్ రెక్టం చెబుదాం ఫస్ట్. లెంత్ ఆఫ్ లాటస్ రెక్టము అక్కడ 2b² / a, ఏబీలు ఇంటర్చేంజ్ చేస్తే ఇక్కడ 2a² / b. నెక్స్ట్ ఈక్వేషన్స్ ఆఫ్ ద లాటస్ రెక్టా చెప్పండి. ఇప్పుడు y = + b, వెరీ గుడ్, y = + r - b.
సో చేంజ్ మీరు క్యాచ్ చేస్తే చాలరా, ఏ ప్రాబ్లంకైనా రాసుకోవటం వచ్చేస్తుంది మనకి. ఇక నెక్స్ట్ కాన్సెప్ట్ ఏంటి, సెంటర్ చేంజ్ అవుతుంది, హెచ్ కామాకే అనేది సెంటర్ ఆఫ్ ద ఎలిప్స్ అవుతుంది. అంటే అప్పుడు ఈక్వేషన్ ఆఫ్ ద ఎలిప్స్ అంటే చేంజెస్ ఏం చేయాలి అంతే, అదే మనం మైండ్లో పెట్టుకోవాల్సింది. వాట్ ఆర్ ద చేంజెస్ టు బి నీడెడ్ ఇన్ ద ఈక్వేషన్, ఇన్ ఎవ్రీ ఆస్పెక్ట్ అనేది అబ్జర్వ్ చేస్తే చాలు మనం. అగైన్ దిస్ ఈస్ ఏ గ్రేటర్ దాన్ బి కాబట్టి స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్ ఫామే హారిజాంటల్ ఎలిప్స్ అగైన్ దిస్ ఈస్. సో ఇక్కడ ఎక్స్ ప్లేస్లో ఎక్స్ మైనస్ హెచ్ ఉంది, వై ప్లేస్లో వై మైనస్ కే, దట్స్ ఆల్. ఇంకా మిగతా చేంజెస్ ఏమీ లేవు. అంటే స్టాండర్డ్ ఫామ్ ఆఫ్ ఎలిప్స్లో జస్ట్ రీప్లేస్ ఎక్స్ బై ఎక్స్ మైనస్ హెచ్ అండ్ వై బై వై మైనస్ కే. అంటే మనకి పారాబోలా చెప్పుకున్నాం, వై మైనస్ కే హోల్ స్క్వేర్ ఈక్వల్ టు 4a ఇంటూ ఎక్స్ మైనస్ హెచ్కి ఏం చేసామో అదే ప్రొసీజర్ ఇక్కడ చేయాలి. సో సెంటర్ సిహెచ్ కామాకే క్లియర్లీ. సో ఎక్స్ మైనస్ హెచ్ ఈజ్ వన్ యాక్సిస్, ఎక్స్ మైనస్ హెచ్ ఈజ్ వర్టికల్ లైన్, వై మైనస్ కే ఈజ్ అనదర్ హారిజాంటల్ లైన్. ద పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ దీస్ ఈక్వేషన్స్ దీస్ లైన్స్ ఈజ్ కాల్డ్ సెంటర్ ఆఫ్ ద ఎలిప్స్ సిహెచ్ కామాకే. చూడండి ఇప్పుడు ఈ కాన్సెప్ట్ మీద, ఇప్పుడు నేను చెప్పిన కాన్సెప్ట్ మీద మీకు ఆబ్జెక్ట్లో ఒక ప్రాబ్లం ఉందిరా. జనరల్గా మీరు అంతప్పటికీ ఎలిప్స్ అంటే ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఇక్కడ ఉన్నాయి అనుకుంటారు. ఆ ఎక్స్ వై ప్లేసుల్లో రెండు టూ మ్యూచువల్లీ పర్పెండిక్యులర్ లైన్స్ కూడా ఇవ్వచ్చు, చేసాం కదా మనం పారాబోలా, గుర్తుందా? యాక్సిస్ టూ ఎక్స్ ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి ఈక్వల్ టు జీరో యాక్సిస్, టాంజెంట్ అట్ వర్టెక్స్ బిఎక్స్ మైనస్ ఏవై ప్లస్ కే ఈక్వల్ టు జీరో. క్లియర్? ఆ టూ లైన్స్ పర్పెండిక్యులర్గా ఉన్నాయి. అప్పుడు వై స్క్వేర్ ఈక్వల్ టు 4ax ఫామ్ వేసాం మనం. అలాగే ఇక్కడ కూడా మనకి యాక్సిస్ అనేవి కంపల్సరీగా కోఆర్డినేట్ యాక్సెస్ లేదా లైన్స్ ప్యారలల్ టు ద కోఆర్డినేట్ యాక్సెస్ ఇవ్వాలని రూల్ ఏం లేదు. ఈ ప్లేస్లో ఎక్స్ మైనస్ హెచ్ ప్లేస్లో ఒక లైన్ ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి అని ఇవ్వచ్చు, దీనికి పర్పెండిక్యులర్ లైన్ ఇక్కడ ఇవ్వచ్చు మళ్ళీ బిఎక్స్ మైనస్ ఏవై ప్లస్ కే అని ఇవ్వచ్చు. అంటే ఆ టూ లైన్స్ యొక్క పాయింట్స్ ఆఫ్ ఇంటర్ యాక్సెస్ల యొక్క పాయింట్ ఆఫ్ ఇంటర్సెక్షనే, దట్ ఈస్ పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ మేజర్ యాక్సిస్ అండ్ మైనర్ యాక్సిస్ ఈజ్ కాల్డ్ సెంటర్ ఆఫ్ ద ఎలిప్స్. చాలా చాలా ఇంపార్టెంట్ పాయింట్ రా ఇది. సో రేపు ఆబ్జెక్టివ్ ఎగ్జామినేషన్లో ఖచ్చితంగా ఈ పాయింట్ మీద మీకు క్వశ్చన్ వస్తుంది, సండే ఆబ్జెక్టివ్ ఎగ్జామ్లో ష్యూర్గా. రైట్, సెంటర్ సిహెచ్ కామాకే అయిపోయింది. అంటే ఇప్పుడు స్టాండర్డ్ ఫామ్లో సెంటర్ ఏమో 0, 0, ఇక్కడ సెంటర్ హెచ్ కామాకే. అంటే చేంజ్ ఏం జరిగింది, 0, 0 హెచ్ కామాకే అనే పాయింట్ యాడ్ చేస్తే దట్ 0, 0 బికమ్స్ హెచ్ కామాకే. ఇక సేమ్ ప్రొసీజర్ ఆ పాయింట్స్ అన్నిటికీ అప్లై చేయండి. అంటే ప్రతి పాయింట్కి హెచ్ కామాకే యాడ్ చేసుకుంటే స్టాండర్డ్ ఫామ్లోని ప్రతి పాయింట్కి పాయింట్స్ విషయంలో కోఆర్డినేట్స్ ఆఫ్ ఏ పాయింట్ రావాలి అంటే హెచ్ కామాకే యాడ్ చేసుకోండి. అప్పుడు ఈ ఎలిప్స్ యొక్క అన్ని పాయింట్స్ వచ్చేస్తాయి మనకి. సో ఎసెంట్రిసిటీ అనేది డిపెండ్స్ అపాన్ ఏ అండ్ బి, దట్ డస్ నాట్ డిపెండ్స్ అపాన్ సెంటర్ కోఆర్డినేట్స్ ఆఫ్ సెంటర్. సో ద ఎసెంట్రిసిటీ డస్ నాట్ చేంజ్. ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ బై ఏ స్క్వేర్ యాజ్ ఇట్ ఈస్ ఫోకై ఆర్. సో స్టాండర్డ్ ఫామ్ ప్లస్ ఆర్ మైనస్ ఏ కామా జీరో, హియర్ హెచ్ ప్లస్ ఆర్ మైనస్ ఏ కామా కే, ఆ పాయింట్ హెచ్ కామా కే యాడ్ చేసుకోవటమే. దట్ ఈస్ హెచ్ ప్లస్ ఏ కామా కే అండ్ హెచ్ మైనస్ ఏ కామా కే. సో బోత్ ఆర్ కంబైన్డ్, యూ కెన్ రైట్ హెచ్ ప్లస్ ఆర్ మైనస్ ఏ కామా కే. నెక్స్ట్ వన్, వర్టిసిస్ స్టాండర్డ్ ఫామ్కి ప్లస్ ఆర్ మైనస్ ఏ కామా జీరో, దానికి హెచ్ కామాకే యాడ్ చేయండి. ఆ పాయింట్కి హెచ్ ప్లస్ ఆర్ మైనస్ ఏ కామాకే అవుతుంది. దట్ ఈస్ హెచ్ ప్లస్ ఏ కామాకే వన్ పాయింట్, హెచ్ మైనస్ ఏ కామాకే వన్ పాయింట్. సో ఇవి పాయింట్స్ వచ్చేసినాయి. నెక్స్ట్ ఇక లెంత్ల విషయంలో స్టాండర్డ్ ఫామ్ లెంత్లే ఉంటాయి, మారవు. ఎందుకంటే లెంత్స్ అనేవి కంప్లీట్గా డిపెండ్స్ అపాన్ ఏ అండ్ బి, ఆ ఏబీలో డస్ నాట్ చేంజ్ కాబట్టి స్టాండర్డ్ ఫామ్కి ఇక్కడికి అప్పుడు లెంత్ ఆఫ్ మేజర్ యాక్సిస్ అంటే ఏఏ డాష్ 2a, లెంత్ ఆఫ్ మైనర్ యాక్సిస్ అంటే బీబీ డాష్ 2b అవుతుంది. ఆల్రెడీ అవి మనం
nature of the curve lone discuss chesam length of major axis 2a length of minor axis 2b vertical ellipse kaithe length of major axis 2b avutundi length of minor axis 2a avutundi next one length of the lattice rectum again 2b square by a next one equations of the directrices standard formula manaki x equal to plus or minus a by e are the directrices but ikkada x place lo mari x minus h undi ikkada so kabatta x place lo x minus h raayandi ante x minus h is equal to plus or minus a by e ila raaskondi correction chesukondi mee notes lo ante notes lo x is equal to h plus a by e okati x is equal to h minus a by a ఒకటి ఉందిరా అంటే మీరు ఆ చేంజ్ అనేది అబ్జర్వ్ చేయడం కోసం మళ్ళీ నేను ఏం చేశా అంటే చిన్న కరెక్షన్ చేశాను ఇక్కడ x is equal to h plus a by e ని x minus h equal to plus a by e అని రాశాను ప్రాబ్లం లేదు కరెక్షన్ చేసుకోకపోయినా మీరు పంపించే నోట్స్ లో అలా ఉంటుంది ఒకసారి ఎక్స్‌ప్లెయిన్ చేస్తున్నాను అంతే మీకు x minus h x ప్లేస్ లో x minus h యాజ్ ఇట్ ఇస్ గా అలా దించేసేయండి అంతే y unte y plus lo y minus ke dinchesayandi aipothundi ante right ippudu mari ee case lo equations of lattice recta evaran cheppagalara equations of lattice recta x minus h is equals to plus minus a plus r minus a that's all x minus h is equal to plus r minus a endukante akkada x equal to plus r minus a ఇక్కడ x ప్లస్ లో x మైనస్ h రాస్తాం అంతే రైట్ సైడ్ ఏ మారదరా అదే మనం అబ్జర్వ్ చేయాల్సింది నెక్స్ట్ ఇంకా లెంగ్త్ ఆఫ్ మేజర్ యాక్సిస్ 2a లెంగ్త్ ఆఫ్ మేజర్ యాక్సిస్ అంటే aa డాష్ రా aa డాష్ లెంగ్త్ ఏ మనకి 2a అలాగే లెంగ్త్ ఆఫ్ మైనర్ యాక్సిస్ అది ఈక్వేషన్ ఆఫ్ మేజర్ యాక్సిస్ స్టాండర్డ్ ఫామ్ లో ఈక్వేషన్ ఆఫ్ మేజర్ యాక్సిస్ అంటే y = 0 రా ఇక్కడ y ప్లేస్ లో y - k ఉంది కాబట్టి y - k = 0 దట్స్ ఆల్ నెక్స్ట్ సో నెక్స్ట్ వన్ లెంగ్త్ ఆఫ్ మైనర్ యాక్సిస్ 2b అంటే bb డాష్ వాల్యూ అది 2b నెక్స్ట్ అదే విధంగా ఈక్వేషన్ ఆఫ్ మైనర్ యాక్సిస్ x - h = 0 x - h = 0 next one equations of the lattice recta that is x minus h is equal to plus r minus a aipen next last form x minus h whole square by a square plus y minus k whole square by b square equal to 1 where 0 less than a less than b that means b greater than a ante second ellipse place lo same as it is ga so vertices ki h comma k add cheyandi I mean points ki h comma k add cheskondi anitiki alage equations lo x place lo x minus h y place lo y minus k raaskunte aa second form lo mottham ipudi fourth form ki answers vachestayi manaki center h comma k so appudu second form ki sambandhinchi eccentricity b maradu endukante does not depend upon center kabatti that is b square minus a square by b square under root vertices akada 0 comma plus r minus b h comma k add chesthe h comma k plus r minus b avutundi alage foci 0 comma plus r minus be ikkada h comma k plus r minus be vastundi foci నెక్స్ట్ ఆ తర్వాత ఫోర్ పాయింట్స్ వరకు కంప్లీట్ అయిపోయినాయి నెక్స్ట్ లెంగ్త్ ఆఫ్ లాటస్ రెక్టమ్ ఆ తర్వాత ఈక్వేషన్స్ ఆఫ్ మేజర్ యాక్సిస్ లెంగ్త్ ఆఫ్ ద లాటస్ రెక్టమ్ దట్ ఇస్ 2a స్క్వేర్ బై b డస్ నాట్ చేంజ్ నెక్స్ట్ ఈక్వేషన్స్ ఆఫ్ ద లాటస్ రెక్ట ఆర్ y - k = ప్లస్ r - be లెంగ్త్ ఆఫ్ ద మేజర్ యాక్సిస్ 2b అవుతుంది ఇక్కడ లెంగ్త్ ఆఫ్ మేజర్ యాక్సిస్
Next, length of minor axis. Equation of major axis, x minus h equal to 0. Next, length of the minor axis, 2a. Next one, equation of minor axis is y minus k is equal to 0. In the work. So, ఇవి మీకు ఆ ఫార్మ్స్ అన్ని కూడా పర్ఫెక్ట్ గా నోటెడ్ అయిపోవాలి రా అన్ని ఇక్కడ ఫోర్ ఫార్మ్స్ కి సంబంధించినటువంటి పాయింట్స్ అన్ని నోటెడ్ అయిపోవాలి నెక్స్ట్ ఫైనల్ గా ఈక్వేషన్స్ ఆఫ్ ద డైరెక్టరీసెస్ ఆర్ y minus k equal to plus r minus by సో డైరెక్టరీసెస్ ఈ రెడ్ లైన్స్ డైరెక్టరీసెస్ y equal to k plus by y equal to k minus by నెక్స్ట్ ఒకసారి తీరం చూడండి రా సో వెరీ వెరీ ఇంపార్టెంట్ తీరం రా ఇది ఇఫ్ పి ఇస్ ఏ పాయింట్ ఆన్ ద ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఈక్వల్ టు 1 విత్ ఫోకస్ ఫోకై ఎస్ అండ్ ఎస్ డాష్ దెన్ ఎస్ పి ప్లస్ ఎస్ డాష్ పి ఇస్ ఈక్వల్ టు 2a చాలా సింపుల్ తీరం వెరీ ఇంపార్టెంట్ 4 మార్క్స్ పాయింట్ ఆఫ్ వ్యూలో సో దీన్నే మనం ఫోకల్ ప్రాపర్టీ ఆఫ్ ఎలిప్స్ అంటాం రా రేపు ఎగ్జామినేషన్ లో ఈ స్టేట్మెంట్ ఇవ్వకుండా స్టేట్ అండ్ ప్రూవ్ ఫోకల్ ప్రాపర్టీ ఆఫ్ ఎలిప్స్ అని అడగవచ్చు స్టేట్ అండ్ ప్రూవ్ ఫోకల్ ప్రాపర్టీ ఆఫ్ ఎలిప్స్ అప్పుడు మనం ఈ స్టేట్మెంట్ మనమే రాయాలి స్టేట్మెంట్ ఇఫ్ పి ఈజ్ ఎనీ పాయింట్ ఆన్ ద ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఈక్వల్ టు 1 విత్ ఫోకై ఎస్ అండ్ ఎస్ డాష్ దెన్ ఎస్ పి ప్లస్ ఎస్ డాష్ పి ఈక్వల్ టు 2a అని స్టేట్మెంట్ మనమే రాయాలి జస్ట్ ఏం లేదురా ఎస్పి అంటే యాక్చువల్గా ఎస్పి అంటే ఫోకల్ డిస్టెన్స్ అని ఎస్ డాష్ పి అంటే అనదర్ ఫోకల్ డిస్టెన్స్ ఈ రెండింటిని యాడ్ చేస్తే 2a వస్తుందని ప్రూవ్ చేయాలి మనం రైట్ చూడండి ఒకసారి డయాగ్రామ్ అబ్జర్వ్ చేయండి అందరూ కూడా సో డయాగ్రామ్ వేయటం పర్ఫెక్ట్గా అన్ని పాయింట్స్ని మార్క్ చేయటం కూడా రావాలరా సో సెంటర్ సి రైట్ సైడ్ ఇవన్నీ ఎస్ ఏ జెడ్ లెఫ్ట్ సైడ్ ఇవన్నీ డాష్లు వస్తాయి ఎస్ డాష్ ఏ డాష్ జెడ్ డాష్ అలాగే అబోవ్ బి అండ్ బి డాష్ మళ్ళీ ఇక్కడ పిఎం ఎం డాష్ సో ఇప్పుడు ప్రూఫ్ చూద్దాం ఈ మొత్తం ఈ వర్కింగ్ అంతా అంటే కన్స్ట్రక్షన్ అంతా జస్ట్ పాయింట్స్ వైజ్ గా రాసుకోవటం అంతే లెట్ ఈ బి ద ఎసెంట్రిసిటీ అండ్ ఎల్ ఈక్వల్ టు 0 కామా ఎల్ డాష్ ఈక్వల్ టు 0 బి ద డైరెక్టరీసెస్ ఆఫ్ ద ఎలిప్స్ లెట్ సి బి ద సెంటర్ ఏ కామా ఏ డాష్ బి ద వర్టిసిస్ ఆఫ్ ద ఎలిప్స్ అండ్ ఏ డాష్ ఈక్వల్ టు 2a అని మనకు తెలుసు అలాగే ఫోకై గురించి ఫోకై ఆఫ్ ద ఎలిప్స్ ఆర్ ఎస్ అండ్ ఎస్ డాష్ ఏఈ కామా 0 ఎస్ మైనస్ ఏఈ కామా 0 ఎస్ డాష్ యొక్క కోఆర్డినేట్ అలాగే కావాలంటే ఎస్ఎస్ డాష్ కూడా రాసుకోవచ్చు 2ae సో అంటే ప్రతి పాయింట్ గురించి ఇక్కడ ఎక్స్ప్లెయిన్ చేసాం మనం అంటే ఏ అండ్ ఏ డాష్ గురించి ఎస్ అండ్ ఎస్ డాష్ గురించి అలాగే డైరెక్టరీసెస్ గురించి ఎక్స్ప్లెయిన్ చేసాం మనం ఇప్పుడు లెట్ పిఎక్స్ వన్ వై వన్ బి ఏ పాయింట్ ఆన్ ద ఎలిప్స్ అని తీసుకోండి మరి ఇప్పుడు కరస్పాండింగ్ టు దిస్ ఫోకస్ అప్పుడు ఎస్పి బై పిఎం వాల్యూ ఈ అవుతుంది అలాగే మరి కరస్పాండింగ్ టు దిస్ ఫోకస్ ఎస్ డాష్ మరి దీని కరస్పాండింగ్ డైరెక్ట్రిక్స్ ఏమో ఎల్ డాష్ ఈక్వల్ టు 0 అంటే ఎస్ డాష్ పి బై పిఎం డాష్ అంతేగాని ఎస్ డాష్ పి బై పిఎం రాయకూడదు ఎందుకంటే ఎస్ డాష్ యొక్క కరస్పాండింగ్ డైరెక్ట్రిక్స్ ఎల్ డాష్ కాబట్టి therefore s dash p by pm dash also is equal to e అవుతుంది ఈ పాయింట్ కరెక్ట్ క్యాచ్ చేయాలి మీరు ఎందుకంటే s యొక్క కరస్పాండింగ్ డైరెక్టరీస్ l equal to 0 కాబట్టి అప్పుడు పాయింట్ p నుంచి కరస్పాండింగ్ డైరెక్టరీస్ గల డిస్టెన్స్ pm s నుంచి p గల డిస్టెన్స్ sp సో ది sp by pm is equal to e అవుతుంది అలాగే ఇప్పుడు p నుంచి ఆ డైరెక్టరీసెస్కి ఇప్పుడు ఆ ప్రొజెక్షన్స్ డ్రా చేయండి ఎం అండ్ ఎం డాష్ బి ద ప్రొజెక్షన్స్ ఆఫ్ పి సో ఆన్ ద డైరెక్టరీసెస్ ఎల్ ఈక్వల్ టు 0 ఎల్ డాష్ ఈక్వల్ టు 0 రెస్పెక్టివ్లీ నెక్స్ట్ వన్ దేర్ఫర్ ఎస్పి బై పిఎం ఈజ్ ఈక్వల్ టు ఈ అండ్ ఎస్ డాష్ పి బై పిఎం డాష్ ఈజ్ ఈక్వల్ టు ఆల్సో ఈ డయాగ్రామే ఇంపార్టెంట్ మొత్తం డయాగ్రామ్ నుంచే చేస్తాం రా ఇక్కడ రైట్ ఇప్పుడు ఈ రెండింటిని క్రాస్ మల్టిప్లై చేసుకుంటే జెడ్ జెడ్ డాష్ బి ద పాయింట్స్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ మేజర్ యాక్సిస్ విత్ డైరెక్టరీసెస్
యాక్చువల్గా అక్కర్లేదు మనకి జెడ్ జెడ్ డాష్ అనేది అవసరం పాయింట్ ప్రాబ్లంలో అవసరం కాబట్టి ముందే రాస్తున్నాం. జెడ్ జెడ్ డాష్ బి ద పాయింట్స్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ మేజర్ యాక్సిస్ విత్ డైరెక్ట్రీసెస్. ఇప్పుడు ఈ జెడ్ జెడ్ డాష్ డిస్టెన్స్ మనకు తెలుసు, జెడ్ యొక్క కోఆర్డినేట్స్ ఏ బై ఈ కామా జీరో, జెడ్ డాష్ యొక్క కోఆర్డినేట్స్ మైనస్ ఏఈ కా ఏ బై ఈ కామా జీరో. అంటే అప్పుడు జెడ్ జెడ్ డాష్ జెడ్ జెడ్ డాష్ డిస్టెన్స్ 2a/e అవుతుంది. దేర్ఫోర్ ఎంఎం డాష్ ఇస్ ఈక్వల్ టు జెడ్ జెడ్ డాష్ దట్ ఇస్ ఈక్వల్ టు సిజెడ్ ప్లస్ సిజెడ్ డాష్, సిజెడ్ ప్లస్ సిజెడ్ డాష్ దట్ ఇస్ ఈక్వల్ టు 2a/e. సింపుల్గా ఈ మధ్యలో మళ్ళీ సిజెడ్ ప్లస్ సిజెడ్ డాష్ జెడ్ డాష్ రాయక్కర్లేదు రా, డైరెక్ట్గా జెడ్ జెడ్ డాష్ రాసి దట్ ఇస్ ఈక్వల్ టు 2a/e రాసుకుంటే సరిపోతుంది, నో ప్రాబ్లం. రైట్, ఇప్పుడు మనకి సో నవ్వు ఎస్పీ ఈజ్ ప్లస్ ఎస్ డాష్ పి క్యాలిక్యులేట్ చేస్తున్నాం. ఎస్పీ అంటే అప్పుడు ఈ ఇంటూ పిఎం అవుతుంది, అలాగే ఎస్ డాష్ పి అంటే ఈ ఇంటూ పిఎం డాష్ అవుతుంది. అప్పుడు ఇందులో నీకు ఈ కామన్ తీసుకోండి, పిఎం ప్లస్ పిఎం డాష్. మరొకసారి డయాగ్రామ్ అబ్జర్వ్ చేయండి, పిఎం ప్లస్ పిఎం డాష్ అంటే మీనింగ్ ఎంఎం డాష్ అవుతుంది. మరి ఎంఎం డాష్ ఇస్ నథింగ్ బట్ జెడ్ జెడ్ డాషే, అంటే జెడ్ జెడ్ డాష్ వాల్యూ 2a/e ప్రూవ్ చేసాం కాబట్టి అప్పుడు ఈ ఇంటూ 2a/e, ఈ అండ్ ఈ గెట్స్ క్యాన్సిల్, సో ఆన్సర్ ఈజ్ 2a. సో దేర్ ఫోర్ ఎస్పి ప్లస్ ఎస్ డాష్ పి ఈజ్ ఈక్వల్ టు 2a. సో వెరీ వెరీ ఇంపార్టెంట్ థీరం రా మనకి ఇది. సో మనకి కాన్సెప్ట్ ఫోకల్ ప్రాపర్టీ ఆఫ్ ఎలిప్స్ అనగానే మీకు ఈ పాయింట్ గుర్తు రావాలి, ఎస్పి ప్లస్ ఎస్ డాష్ పి ఈక్వల్ టు 2a, వేర్ ఎస్ అండ్ ఎస్ డాష్ ఆర్ ఫోకై ఆఫ్ ద ఎలిప్స్, పి ఈజ్ ఎనీ పాయింట్ ఆన్ ద ఎలిప్స్. అంటే చూడండి ఇక్కడ ఈ గ్రీన్ లెంత్లు ఏదైతే ఉన్నాయో ఎస్పి ప్లస్ ఎస్ డాష్ పి, సమ్ ఆఫ్ దీస్ టూ లెన్స్ ఆల్వేస్ 2a. మీరు పాయింట్ ఎక్కడైనా తీసుకోండి, పాయింట్ ఎక్కడ తీసుకున్నా ఎస్పి ప్లస్ ఎస్ డాష్ పి ఆల్వేస్ 2a. సో దట్ ఈస్ ద థీరం, వెరీ ఇంపార్టెంట్ థీరం రా. నెక్స్ట్ వన్ ఎంసీక్యూస్ ఫాస్ట్గా ఫార్ములా చెప్పేసేయండి రా. ఫర్ ద ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఈక్వల్ టు 1 వేర్ బి గ్రేటర్ దాన్ ఏ, అది అబ్జర్వ్ చేయండి ఫస్ట్. B greater than here ante vertical ellipse, then what is the distance between the foci ss dash 2ae 2be akade tappulo kalestaru chaala careful ga undali andukane nenu akada nokki cheppanu kada b greater than a b greater than a vertical ellipse kuda ani cheppanu okka by mistake jagrataga undali akada. Next for the ellipse x square by a square plus y square by b square equal to 1, b greater than a ni ikkada kuda malli, then distance between the direct traces cheppandi 2b by a. Very good, 2b by a. Next for the ellipse x square by a square plus y square by b square equal to 1 where b greater than a, what is the equation of major axis y is equals to 0. కరెక్టే, కరెక్టే చెప్పండి. మేజర్ యాక్సిస్ అంటే వై యాక్సిస్ రా, వై యాక్సిస్ ఈక్వేషన్ ఏంటి, ఎక్స్ ఈక్వల్ టు 0. అంతే, మైండ్లో రావాలి మీకు వర్టికల్ ఎలిప్స్ అనగానే మేజర్ యాక్సిస్ వై యాక్సిస్, ఓకే వై ఎక్స్ ఇస్ ఈక్వల్ టు 0. అలా ఫర్ ద ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఈక్వల్ టు 1 వేర్ బి గ్రేటర్ దెన్, ఈక్వేషన్ ఆఫ్ డైరెక్టివిటీస్ y equal to b by. అంతే, y is equal to b by. నెక్స్ట్ చూడండి చార్ట్, మీరే టక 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 చెప్పాలరా ఈక్వేషన్ ఆఫ్ ఎలిప్స్ స్టాండర్డ్ ఫామ్ రా, a greater than b, వాట్ ఇస్ సెంటర్ 0, 0. నెక్స్ట్ వాట్ ఇస్ ఎసెంట్రిసిటీ e, రూట్ ఆఫ్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ బై ఏ స్క్వేర్, 1/1 అడుగుతాను చెప్పండి మీరే. సో నెక్స్ట్ రిషిత అనువే చెప్పు, వాట్ ఇస్ వర్టిసిస్ ఏ అండ్ ఏ డాష్ కోఆర్డినేట్స్,
a, 0 - a, 0 దాని సింపుల్ గా చెప్పు ప్లస్ ఆర్ మైనస్ a కామా 0 yes plus r minus a comma 0 next soumya m soumya foci coordinates plus or minus ae comma 0 very good next soumya inko soumya undi kada soumya k soumya cheppu equation of major axis y equal to 0 right next equation of minor axis next jagabert soumya లేదా క్లాస్ లో కీర్తి కీర్తిశ్రీ సార్ సౌమ్య లేదా క్లాస్ లో తెలీదు సార్ చూస్తాను ఆ సార్ నువ్వే చెప్పు ఈక్వేషన్ ఆఫ్ మైనర్ యాక్సిస్ చెప్పు స్టాండర్డ్ ఫామ్ కి ఈక్వేషన్ ఆఫ్ మైనర్ యాక్సిస్ x 0 రైట్ వెరీ గుడ్ సో ఈక్వేషన్స్ ఆఫ్ డైరెక్టరీసెస్ వల్లి ఆ నాగమహతి ఈక్వేషన్స్ ఆఫ్ డైరెక్టరీసెస్ ఉన్నావా క్లాస్ లో మహతి రైట్ రూపశ్రీ ఈక్వేషన్స్ ఆఫ్ డైరెక్టరీసెస్ రూపశ్రీ రాలేదా క్లాస్ కి సరే నెక్స్ట్ సుష్మ నువ్వు చెప్పు ఈక్వేషన్స్ ఆఫ్ డైరెక్టరీసెస్ सुषमा x equal to plus r minus a by e very good x equal to plus r minus a by e next length of lattice rectum చెప్పండి ఎవరో ఒకరు చెప్పండి ఇంకా 2b² by a next equations of lattice recta x equal to plus r minus a that's all x equal to plus r minus a next b greater than a form ra సెంటర్ 0, 0 ఎసెంట్రిసిటీ ఫార్ములా చెప్పండి రూట్ ఆఫ్ b² - a² / b² వెరీ గుడ్ అలా అక్కడ కనపడుతున్నాయి కాబట్టి అన్ని ఫాస్ట్ గా చెప్పేసుకోవచ్చురా ఇది మీరు ప్రాక్టీస్ చేయాలి ఈ చార్ట్ మీరు ప్రాక్టీస్ చేయాలి నాలుగు ఎలిప్స్లు కూడా 4 ఎలిప్స్ కూడా మీరు ప్రాక్టీస్ చేస్తే సో యు విల్ గెట్ గ్రిప్ ఆన్ ఎలిప్స్ వర్టిసిస్ 0, + r - b ఫోకై 0, + r - b ఈక్వేషన్ ఆఫ్ మేజర్ జస్ట్ ఎక్స్ అండ్ వై ఆర్ ఇంటర్చేంజ్డ్ ఎక్స్ కోఆర్డినేట్స్ అండ్ వై కోఆర్డినేట్స్ ఆర్ ఇంటర్చేంజ్డ్ ఏ అండ్ బి ఆర్ ఆల్సో ఇంటర్చేంజ్డ్ ఈక్వేషన్స్ ఆఫ్ డైరెక్టరీసెస్ వై ఈజ్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ బి బై ఈ లెంత్ ఆఫ్ లాటస్ రెక్టమ్ 2a² / b ఈక్వేషన్స్ ఆఫ్ లాటస్ రెక్ట వై ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ బి నెక్స్ట్ ఈ ఫామ్ చెప్పండి x minus h whole square by a square plus y minus k whole square by b square equal to 1 where a greater than b what is center h comma k eccentricity root of a² - b² / a² next vertices h plus or minus a comma k next foci h plus or minus a comma k equation of major axis అంటే y plus లో y minus k ఉంది కాబట్టి ఇక్కడ ఫస్ట్ దానికి థర్డ్ దానికి కంపేర్ చేసుకుంటే చెప్తే చాలు y minus k equal to 0 equation of major axis x minus h equal to 0 right equations of directrices x minus h = + or - a / e next length of lattice rectum 2b² / a right next equations of lattice recta x minus h = + or - a that's all next fourth form x minus h² - a² + y minus k² / b² = 1 where b greater than a ra so center does not change h comma k eccentricity ante ikka second forms ku sambandhinchi changes chesukovali meer ikkada clear ga kanapadutunnayi kabatti fast ga cheppochu e is equal to root of b² - a² / b² what are vertices h comma k + or - b very good next what are the foci h comma k + or - b very good equation of major axis x minus h = 0 very good equation of minor axis y minus k = 0
equations of directrices. Y minus k equal to plus or minus b by e. Very good. Length of lattice rectum. 2a square by b. Right. Equations of lattice rectum. Y minus k equal to plus or minus b. సో చాలా సింపుల్ రా, జస్ట్ కాన్సన్ట్రేషన్ చేస్తే చాలు. కాన్సన్ట్రేషన్ చేసి ఒక్కటి నేర్చుకొని మిగతా చేంజెస్ ఏం జరుగుతున్నాయో అబ్జర్వ్ చేయాలంతే, బై హార్ట్ చేయకూడదు. సో దిస్ ఈజ్ అబౌట్ ఎలిప్స్ రా. రేపు మనం నెక్స్ట్ క్లాస్లో సో ఫస్ట్ ఎక్సైజ్ మనం చేద్దాము. నోట్స్ పంపించారా మీకు ఫస్ట్ ఎక్సైజ్కి? రైట్, ఇప్పుడే పంపిస్తాను మీకు నోట్స్, ఫస్ట్ ఎక్సైజ్ నోట్స్. సో అది నోట్ చేసుకొని పెట్టుకుంటే రేపు ఫస్ట్ ఎక్సైజ్ కంప్లీట్ చేసుకుందాం. ఓకేరా, మరి క్లాస్ క్లోజ్ చేస్తున్నాను.